హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ స్నేహాస్ వ్లాగింగ్. ఈరోజు రెసిపీ వచ్చేసి సొంటి మిరియాల పాలు ఎలా ప్రిపేర్ చేసుకోవాలి. ఫస్ట్ కొన్ని మిరియాలు ఈ విధంగా తీసుకోవాలి. ఆ తర్వాత కొంచెం తగినంత సొంటి తీసుకొని రెండింటిని మనం దంచుకొని పౌడర్ కన్సిస్టెన్సీ వచ్చే విధంగా ఈ విధంగా దంచుకోవాలి. వీడియోలో కనుక మీరు చూసినట్లయితే ఈ విధంగా పౌడర్ కన్సిస్టెన్సీ వచ్చేలాగా మీరు దాన్ని దంచుకొని పెట్టుకోండి. ఆ తర్వాత వేడి పాలు తీసుకొని అందులోకి ఈ ప్రిపేర్ చేసిన మిరియాలు సొంటి పౌడర్ అనేది వేసుకోండి. ఆ తర్వాత అందులో మనం చిటికెడు పసుపు వేసుకుందాము. ఆ తర్వాత నేను షుగర్ యూజ్ చేయకుండా డేట్స్ యూజ్ చేస్తున్నాను. ఒక 2 డేట్స్ అందులో వేసేసుకొని ఆ మిక్స్చర్ని మంచిగా మిక్స్ చేసేసుకోండి అండ్ దాన్ని తాగేసేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ స్నేహాస్ వ్లాగింగ్. ఇది చాలా పవర్ఫుల్ డ్రింక్ అండి. ఇట్ విల్ బీ యూస్ఫుల్ ఫర్ ఫీవర్, కోల్డ్ అండ్ కాఫ్. థ్యాంక్ యూ.